이걸 나만 모르고 있었네. APTDOLA에서 나온 4리터 스테인레스 스틸 무선 고양이 분수를 바로 가져와 봤음. 무선 디자인 덕분에 어디서든 설정할 수 있어서 전선 걱정 없고 고양이가 안전하게 물을 마실 수 있어. 4000mAh 배터리로 조용한 작동 소음까지 완벽해. 다중 여과 시스템 덕분에 물때 걱정도 줄어들고 청소도 간편해서 너무 편리함. 우리 집 고양이도 이 분수를 정말 좋아해. 깔끔하고 실용적인 디자인이라 꼭 추천해주고 싶어. 마음에 드니깐 별 5개.